개망초 어솔길입니다. 우와, 정말 예쁘죠? 와, 햇살 쨍하고 쬐입니다. 와, 개망초가 너무 예뻐요. 거의 다른 데는 개망초가 지금 지고 있는데 이건 자른 후에 다시 피어난 개망초 오솔길입니다. 우와. 향기가 여기는 이쪽으로 많이 필 쪽으로 오니까 향이 향 극하다. 이제 아이고 계속 피워오게 봉우리가 엄청 많아요. 이쪽에는 개망초 오솔길, 우측으로는 연꽃. 와, 여기 연꽃 예쁘다. 하나. 지금 이렇게 몽우리가 엄청 많습니다. 뾰족뾰족. 여기 앞에 진짜 예쁜 가난 한송이 있습니다.